Disciples went out and preached everywhere, and the Lord worked with them and confirmed his word by the signs that accompanied it. Hello friends, what a joy it is for us to have Jesus as our best role model of a preacher and a teacher who preached his Father's word with all simplicity and with all authenticity. So did John the Baptist, who preached with priests, with the police, and with politicians and the Pharisees as his audience, whether he was in the palace or he was in the prison. We welcome you all, dear friends, for this very, very special program as we dedicate this unique book, Preach Better in Telugu. Shall we ask the Lord to bless our endeavors? Father God, we come to you in Jesus' name. We thank you, Lord, that your Son is always the model and he goes before us and he shows us the way. Lord, we ask you to bless this program. We ask you to bless this book. Every preacher that is going to read this book, I pray, Lord, that you will open their eyes and you will bless their preaching and you will bless your word and magnify your word. In Jesus' name we pray. Amen. We now have some very special esteemed guests with us. We have Uncle John Thomas and Auntie Rebecca, who have been serving the Blessing Youth Mission as senior missionaries for the past 19 years. They have one son and a granddaughter, and they have been also leading the mission. Now they have retired, but there is no retirement for them in the ministry. They have a counseling center. They are helping many, many families, and they continue to preach and speak the word of the Lord. Uncle John Thomas, will you please come to receive your bouquet? Invite Auntie Rebecca Thomas to come forward and receive your bouquet. Auntie is a good counselor, she is a good preacher, and she is very, very active in women's ministry even after her retirement. Thank you, Auntie, for coming. I now invite Pastor Myla Solomon, who is pastoring a church in Christ Word Ministry for the past 35 years. He has founded this ministry and he serves the Lord in Hubli and Maharashtra. He has one son and two daughters. Thank you, brother, for coming. We have Oswald Smith, Pastor Myla Solomon's son, who has joined us today. Thank you, Oswald, for coming. Oswald and his wife have resigned their jobs. They are continuing to help their father in the ministry for the past 4 years. And he holds a MBA in marketing and finance and serving God full time. Thank you, Oswald, for joining us. We now have Pastor Myla Solomon, who is pastoring the Christ Word Church, to give us the word before we dedicate the book. జీవవాక్యమైన ప్రభు అయినటువంటి క్రీస్తుయేసు నామం పేరట దైవజనులందరికీ నేను వందనాలు తెలియజేస్తూ ఉన్నాను. ఈ యొక్క మంచి అద్భుతమైనటువంటి సమయాన్ని దేవుడు నాకు ఇచ్చినందుకు నేను దేవునికి స్తోత్రాలను తెలియజేస్తూ ఉన్నాను. నేను నన్ను నా కుటుంబాన్ని పరిచయం చేయటకు నేను ఇష్టపడుతున్నాను. మరొకసారి నా పేరు మైలా సాల్మోను. నేను కర్ణాటకలో హుబ్లీ నందు దేవుని యొక్క సేవను పరిచర్యను జరిగిస్తున్నాను.
నాతో కూడా నా కుమారుడు ఆస్వాల్ స్మిత్ నాతో కూడా ఉన్నాడు. ఆయన కూడా నాకు సహకారిగా సేవలు ముందుకు ఆయన సహాయం చేస్తున్నందుకే దేవునికి నేను స్తోత్రాలు తెలియజేస్తున్నాను. నాకు ఇద్దరు కుమార్తెలు, ఒక్క కుమారుడు. వీరు ముగ్గురు కూడా మరి ప్రభువులో ఉండడము, ప్రభు యొక్క సేవలో కుమారుడు ఉండడము నాకు చాలా సంతోషము అయినది. ఈ యొక్క మంచి సమయములో మరి ఈ స్థలములో నేను నిలబడుటకు కారణము అనేది ముఖ్యంగా నేను తెలియజేయటకు ఇష్టపడుచున్నాను. ఈరోజు ఈ యొక్క శ్రేష్టముగా ప్రసంగించుట ఎలా అనేటువంటి యొక్క పుస్తకమును విడుదల చేయుటకు ముందుగా ఈ యొక్క అవకాశము నాకు సహోదరుడు స్టాన్లన్న గారు ఇచ్చినటువంటి అవకాశమును బట్టి నేను దేవునికి స్తోత్రం తెలియజేస్తున్నాను. నేను 1978 ప్రభువును నేను సొంత రక్షకుని అంగీకరించుకున్నాను. దాని తర్వాత నేను అనేకమైనటువంటి బ్లెస్సెస్, అంటే 78 నుంచి కంటిన్యూగా పండితుల తోటలో జరిగిన ఈ యొక్క ప్రతి కూటికకు కూడా నేను అటెండ్ అయ్యాను. వాటి ద్వారా నేను నా ఆధ్యాత్మికమైన స్థితిని పెంచుకోగలిగి ఎదగగలిగినటువంటి సామర్థ్యము నాకు ప్రభు అనుగ్రహించాడు. అది మాత్రమే కాదు, నేను అనేకమైన సెమినార్స్ అటెండ్ అయ్యాను తమిళనాడులో. ముఖ్యంగా ప్రీచ్ బెటర్ అనే సెమినార్ని కూడా నేను అటెండ్ అయ్యాను. మరి అదే సమయంలో నేను అనేకమైనటువంటి పుస్తకాలను, మరి అన్న రాసినటువంటి పుస్తకాలు, మరి అక్క రాసినటువంటి పుస్తకాలు, వీటి ద్వారా నా యొక్క ఆధ్యాత్మికమైన స్థితి ఒక ఉన్నతమైనటువంటి స్థానానికి వచ్చుటకు ప్రభు విశేషమైనటువంటి కృపలను దేవుడు నాకు అనుగ్రహం చేశాడు. ఈరోజు చాలా సంతోషిస్తున్నాను. కారణము ఈ యొక్క రీతిగా నేను పెరిగి ఎదిగి ఈ రీతిగా నిలబడి ఒక రెండు సంఘాలను నడిపేటువంటి ఒక బలాన్ని మరి చేకూర్చినటువంటి, నన్ను ప్రోత్సహించిన, నన్ను బలపరిచినటువంటి యొక్క అన్నకు నేను చాలా వందనాలు తెలియజేస్తూ నేను ఈ సమయంలో నా యొక్క సందేశమును ప్రారంభించుటకు నేను మీ ముందు నిలబడి ఉన్నాను. ముఖ్యముగా ఈరోజు మనము దేవుని యొక్క వాక్యములో, దేవుని యొక్క వాక్యము అనునది కొన్ని గుర్తులకు పోల్చబడింది. వాటిలో కేవలము ఒక 5 మాత్రమే నేను మీ ముందు ఉంచుటకు ఇష్టపడుచున్నాను. ఈ 5 కూడా, ఒకటి, నా మాట అగ్ని వంటిది కాదా? రెండవది, నా మాట సుత్తె వంటిది కాదా? మూడవది, నా మాట ఖడ్గము వంటిది కాదా? నాలుగవది, నా మాట అద్దము వంటిది కాదా? నా మాట విత్తనము వంటిది అని ప్రభు వీటన్నిటిని కూడా పోల్చి చెప్పినటువంటి మాటలు ఉన్నవి. ఇవి ఈ ఏవైతే మనకు ఈ 5 ఈరోజు మనం ధ్యానం చేయబోతున్నామో, ఇవి మన అనుదిన జీవితానికి కొత్తవి కావు. ఇవి రెగ్యులర్గా ప్రతిదినము వీటిని మనం వాడుచున్నటువంటి విషయాలనే. దేవుడు ఇందులో ఉన్నటువంటి కొన్ని గూఢార్థములను దేవుడు ఈ గుర్తుల ద్వారా మనకు తెలియచేయటకు ప్రభు ఇష్టపడుచున్నాడు అనేది ఖచ్చితము, వాస్తవము. ముఖ్యముగా ఈ యొక్క సమయంలో ఈ 5 గుర్తులను నేను 3 మెట్లుగా నేను ముందు ఉంచడానికి ఇష్టపడుచున్నాను. మొదటి మెట్టు, ఒక దైవజనుణ్ణి సన్నద్ధునిగా తయారు చేయనవి ఏంటి? అది అగ్ని ఒకటి, రెండవది సుత్య. రెండవ భాగములో దైవజనుణ్ణి బలమైన ఆయుధముగా వాడునటువంటివి ఏంటి అని అంటే, అద్దము ఒకటి, రెండవది ఖడ్గము అనేది. ఆఖరిదిగా మూడవదిగా, దైవజనుని ప్రయాసములో తాను ఎదురు చూసినటువంటి కోయబోనటువంటి పంట అనే దానిని గురించి దీనిని 3 భాగాలుగా విభజించాను. ఇక్కడ చాలా ముఖ్యముగా ఈ యొక్క మాటలో మనము పరిశుద్ధ గ్రంథములో అగ్నిని గురించి మనము అనుకున్నప్పుడు, అగ్ని అనేటువంటిది ఇనుము పని చేయనటువంటి వాడు, మరియు కంసాలి, మరియు అదే సమయంలో మామూలుగా మనమందరం కూడా మన ఇంట్లో ఈ అగ్ని చేత మనం వంటలను తయారు చేస్తూ ఉంటాము. అగ్ని అనేది దేవుని వాక్యము అని అన్నప్పుడు ఆ వాక్యము అనేటువంటి పొయ్యి మీద పెట్టబడిన పాత్రనే దైవజనుడు. ఆ దైవజనుడు ఆ పాత్ర అనేటువంటిది పొయ్యి మీద అది వేడి ఎక్కాలి. అది వేడి ఎక్కుట వలన
దాని మీల్ దాంట్లో ఉన్నటువంటి భోజనాన్ని మనము తయారు చేసి అనేకులకు వడ్డించినటువంటిదిగా, అనేకులను పోషించినదిగా తయారు చేయనది అగ్ని అనేది ఈ యొక్క వచనంలో గమనించగలుగుతున్నాం. ఈ అగ్ని అనేటువంటి మాటను మనము గమనించినప్పుడు యిర్మీయా రాసిన గ్రంథములో 5:14 మనము ఒక మాటను ఇలా మనము చదువుతున్నాం. యిర్మీయా రాసినటువంటి గ్రంథము 5:14. కావున సైన్యములకు అధిపతియు దేవుడునగు యెహోవా ఇలాగు సెలవిచ్చుచున్నాడు, వారు ఈ మాటలు పలికినందున నా వాక్యములు వారిని కాల్చునట్లు నీ నోట వాటిని అగ్నిగాను ఈ జనమును కట్టెలుగాను చేసేదను. ఇదే యెహోవా వాక్కు. నీ మాట నా నోట అగ్నిగా. ఇక్కడ దేవుడైన యెహోవా ప్రవక్త అయినటువంటి యిర్మీయాతో మాట్లాడుచున్న మాట. యిర్మీయాతో అన్నాడు, నీ నోట్లో నా మాటను అగ్నిగా నేను ఉంచాను అనేటువంటి మాటను మనము ఈ వచనములు గమనించగలుగుతున్నాము. రెండవదిగా ఇంకొక లేఖన భాగాన్ని మనం గమనిద్దాము. యిర్మీయా రాసిన గ్రంథము 20:ము యిర్మీయా రాసిన గ్రంథము 20:9. ఆయన పేరు నేనెత్తను, ఆయన నామమును బట్టి ప్రకటింపను అని నేను అనుకొంటిన అది నా హృదయములో అగ్ని వలె మండుచున్నది. ఇక్కడ మనము నోరు తర్వాత హృదయము ఇవి రెండు కూడా ప్రసంగికునికి కీలకమైనటువంటిది. ప్రసంగించుటకు, దేవుని యొక్క మాటలను ప్రకటించుటకు, చాటించుటకు, బోధించుటకు, ఉపదేశించుటకు ఈ రెండు కూడా సాధనాలుగా దేవుడు వాడుకొని మూలమైన ముఖ్యమైనటువంటివి రెండు కూడా. కనుక దేవుడు మొట్టమొదటిగా ఈ నోటిలో అగ్ని అనేటువంటి మాటను మనము చదువుతున్నప్పుడు దేవుడు ఇతరులను ఎదురుగా ఉన్నటువంటి కట్టెలను కాల్చాలంటే ముందు తన నోరు కాలాలి, ముందు తాను వేడెక్కాలి. అంటే దైవజనుని దేవుడు ఎలా సన్నద్ధునిగా చేస్తున్నాడంటే ఆయన అతని నోట్లో దేవుని యొక్క వాక్యము నుంచి వాక్యం అనేటువంటి వేడి చేత అతనిని వేడెక్కించి అతని నోరును శుద్ధి చేయుట మనము విశేషంగా గుర్తించగలుగుతున్నాము. ప్రవక్త అయినటువంటి యెషయా గారుని ఆయన వేదిక మీదకి, ప్రసంగ పీఠం మీదకి పంపుటకు ముందుగా ఆయన తన మాట లేక తన యొక్క అగ్ని అనేది తన నోటికి తగిలేనని లేఖన భాగంలో చదువుతున్నాం. అక్కడ ఆయన శుద్ధి చేయబడేది మనము లేఖన భాగంలో చదువుతున్నాము. ప్రసంగ వేదికకు ముందుగా లేక ఆయన ప్రకటించట ముందుగా శుద్ధి అగుట నోరు అనేది మనము వచనములో చదువుతున్నాం. అంతేకాకుండా ఈ నోరు కేవలం శుద్ధి మాత్రమే కాదు, ఈ నోరు రెండవది సాధు కావాలి. యాకోబు రాసినటువంటి పత్రికలో ఈ మాట 3:7 ఈ మాట ఇలా రాయబడింది. ఆ మాట ఏంటి అంటే, ఏ నరుడు కూడా నాలుకను సాధు చేయలేడు, అయితే దేవుని వాక్యము మాత్రమే నరుని యొక్క నాలుకను తన అగ్ని చేత సాధు చేయగలదు. ఇది సాధు చేయబడకపోతే ఈ నాలుకకు ఎముక లేదు గనుక తన ఇష్టానుసారంగా మాట్లాడునదిగా ఉంటుంది. ఇది దీనిలో నానా విధమైనటువంటి దేవుని లేఖన భాగాన్ని సరిగా ఉపదేశించని విధముగా లేక ఈ భాగములో మనం చదివినప్పుడు ఒక మాట 5:13 యిర్మీయా గ్రంథములో ప్రవక్త గాలి మాటలు అనే పదం ఉంది. ప్రవక్త గాలి మాటలు ఎప్పుడు మాట్లాడతాడంటే వాక్యము చేత వేడి కానప్పుడు, వాక్యముతో ఊరనప్పుడు, వాక్యముతో తాను నాననప్పుడు, దేవునితో తన సంబంధాన్ని సహవాసాన్ని సరిగా ఉంచుకొనప్పుడు దైవజనుడు గాలి మాటలు అతడు మాట్లాడువాడుగా ఉండేది ఆ లేఖన భాగంలో మనము చదువుతున్నాము. కనుక ఇక్కడ ఆ యొక్క వాక్యం అనేది ఆయన నోటిని ఇది అగ్నిగా సాధు చేయబడుట అనేది చూస్తున్నాం. ఇంకా మనము ఉదాహరణమునకు మనము పెంతెకొస్త దినమున పేతురు 2:00 అపొస్తల కార్యము 14:00 ఈ మాట ఇలా రాయబడి ఉంది.
ఏం రాయబ 11 మందిరితో కూడా పేతురు నిలిచి, 11 మందిరితో కూడా పేతురు లేచి నిలబడుకున్నాడు ప్రసంగించేదానికి, లేచి నిలబడుకున్నాడు మాట్లాడేదానికి. అక్కడ అతను ముందున్నటువంటి భక్తి కలిగిన యూదులందరితో ఈ మాటలు మాట్లాడుచున్నాడు. అంత ధైర్యము, అంత బలము, అంత స్పష్టత ఆయన లేచి ప్రసంగం చేయటకు కారణము, మనము 2వ అధ్యాయము 3వ వచనము 4వ వచనము చదివినప్పుడు అందులో ఈ మాటను మనము చదువుతున్నాము. అక్కడ కూడి ఉన్న 120 మంది మీదకి అగ్ని జ్వాల నాలుకలు ఒక్కొక్కరి మీదకి బలముగా వచ్చెను. ఆ మాటలు వచ్చట వలన అక్కడ నోరు శుద్ధి మాత్రమే కాదు, అక్కడ అది సాధు చేయబడుచున్నది. అందుకే మనము తర్వాత భాగములలో 3వ అధ్యాయము 4వ అధ్యాయం చదివినప్పుడు వారు ఎక్కడ నిలబడి మాట్లాడినా కూడా ఆత్మలలో అగ్ని మండుచుండెను. ఆత్మలు దేవుని ఎదుట 3,000 5,000 అనేక జన సమూహము దేవుని ఎద్దకు బలముగా వచ్చనని లేఖన భాగములో మనము చదువుతున్నాము. కనుక ఇక్కడ అగ్ని అనేది ఒకటి అతనిని పోషించినదిగా ఉంది. అతని నోట్లో పెట్టాడు, తిను ఇది బాగా, ఇది బాగా తాగు, దీని ద్వారా పోషించబడు, దీని ద్వారా బలవంతుడు అనేటువంటి మాటను మనము అక్కడ పోషణ అనే మాటను చదువుతున్నాము. రెండవది అగ్ని చేత సాధు చేయబడుట అనేటువంటిది చదువుతున్నాము. అంతేకాకుండా హృదయాన్ని గురించి మనం ఆలోచించినప్పుడు తిన్నది మనస్సు మైండ్కి కాదు పోవాల్సి ఉంది, తిన్న భోజనము హృదయంలోనికి పోవాలి. అందుకే వచనం చెప్తుంది యిర్మీయా ఈ యొక్క 20వ అధ్యాయం 9వ వచనములో మనము చదివినటువంటి ప్రకారంగా నా హృదయములో అగ్ని మండుచున్నది అన్నాడు. నోటిలో పోషించబడింది, నోటిలో తిన్నటువంటి భోజనము తలలో లేదు కానీ హృదయములో అంతా అక్కడ కూర్చబడింది. ఆ కూర్చబడినటువంటి మాట చెప్పాలంటే హృదయం అనేది ఒక ధన నిధి అని లూకాసు వార్త 6వ అధ్యాయము 45వ వచనము ఈ రీతిగా చెప్తుంది, నోరు ఆ హృదయము నిండి ఉండుటను బట్టి నోరు మాట్లాడును అని. హృదయము దేవుని లేఖనముల చేత వేడెక్కి ఆ వాక్యము చేత నింపబడిన హృదయము నిండి ఉండుటను బట్టి నోరు అనేది మాట్లాడుతుంది. అంటే ఇక్కడ హృదయం అనేది ఒక ధన నిధి. ఈ ధన నిధిలో నుంచి సద్విషయాలు, ఈ ధన నిధిలో నుంచి మంచి విషయాలు బయలుదేరును. అంటే ఇక్కడ ఈ యొక్క మంచి విషయాలంటే ఆరోగ్యకరమైన ఉపదేశము, హితకరమైనటువంటి ఒక ఉపదేశము నోటి నుంచి బయటికి రావాలంటే హృదయము దేవుని లేఖనముల చేత ఊరాలి. దేవుని యొక్క వాక్యము చేత హృదయము నిండినప్పుడు మాత్రమే ఈ యొక్క నోటి నుంచి ఆ మాటలు చాలా బలమైనవిగా బయటికి బయలుదేరుట మనము చూడగలుగుతున్నాము. అంటే నోరు అనేటువంటిది దీని ద్వారా ఇది మానవుని యొక్క హృదయం లోపల నుండి మరి నోటి లోపల నుండి దేవుని మాటలు బయటికి రావడం చూస్తున్నాం. ఇంకో చెప్పాలంటే నోరు ఇన్లెట్, అంతే మాత్రమే కాదు ఇది అవుట్లెట్ కూడా. ఇది లోపలికి తీసుకొని అక్కడ అంతటిని హృదయంలో తయారు చేసినటువంటి దేవుని రెవల్యూషన్, దేవుని ప్రకటన అది అంతటిని అందించేటువంటి ఒక బలమైన ఆయుధముగా మనము గుర్తించగలుగుతున్నాము. కనుక నోరు, హృదయము ఇవి రెండు కూడా బలమైనటువంటి ఆయుధాలు ప్రసంగ వేదిక మీద ప్రసంగించుటకు. ఇవి రెండు కూడా శుద్ధి కావాలి, పోషించబడాలి, మరియు సాధు చేయబడినప్పుడే ప్రసంగ వేదిక చాలా అలంకారంగా, చాలా అందంగా, చాలా బలంగా ఉంటుంది అనేటువంటిది మొదటి విషయము. రెండవ విషయానికి మనము వచ్చినప్పుడు రెండవ విషయము రెండవ గుర్తు. అంటే దైవజనుణ్ణి ప్రసంగికుణ్ణి సన్నద్ధునిగా చేయనటువంటి రెండవ గుర్తు సుత్తే. సుత్తే అన్నది పగలగొట్టినటువంటిది. అదే సమయంలో ఇది వాడిగా చేయనటువంటిది లేక సాగగొట్టినటువంటిది సుత్తే. దేవుని యొక్క వాక్యములో సుత్తెని గురించి మనం మాట్లాడినప్పుడు సుత్తె మన అందరి గృహాలలో ఉన్నవి, అదే సమయంలో పనిముట్టు చేసేటువంటి అతనితో కూడా ఉండినటువంటి సుత్తె. ఈ సుత్తె విశేషముగా యెషయా రాసిన గ్రంథములో 44వ అధ్యాయము 12వ వచనములో నేను
చాలా ముఖ్యంగా దైవజనుణ్ణి సన్నద్ధునిగా చేసేటువంటి లేఖన భాగాలను ఈరోజు మీ ముందు ఉంచుతున్నాను. అది 44:12. యెషయా గ్రంథము 44:12. కమ్మరి గొడ్డెలు పదును చేయుచు, నిప్పులతో పనిచేయును, సుత్యతో దానిని రూపించి దాని బాహుబలము చేత దానిని చేయును. సుత్యతో దానిని రూపించి దైవజనుని సన్నుద్ధినిగా చేయనటువంటిది సుత్యతో రూపించబడుట, లేక దేవుని వాక్యముతో అది సాగగొట్టబడుట, దానికి ఒక రూపమును, ఇంకొక రీతి చెప్పాలంటే ఆయుధముగా చేయనటువంటిది సుత్య. దేవుని రాజ్యములో నానా విధమైనటువంటి పనులు చేయుటకు, నానా విధమైన పరిచర్యలు చేయుటకు ఈ వాక్యము అనున్నటువంటి సుత్య ఈ దైవజనుణ్ణి ఒక మంచి రూపమును కలగజేస్తుంది. సుత్యను మనం ఉదాహరణ గమనించినప్పుడు ఉలి అనేది సుత్య చేత చేయబడుతుంది, మరియు కత్తి సుత్య చేయబడుతుంది, గొడ్డలి అనేది సుత్య చేతనే అది సాగగొట్టబడుచుంటుంది. సుత్య చేతనే ఇవన్నీ కూడా కొడవలి కానీ ఇంకా ఇతరమైనటువంటి ఆయుధములన్నీ కూడా ఇవన్నీ సిద్ధము చేయబడినటువంటివి. అంటే సుత్య దైవజనుణ్ణి ఒక సన్నద్ధునిగా తయారు చేయటువంటిదిగా మనము ఈ లేఖన భాగంలో చదువుతూ ఉన్నాము. సుత్య అనునది ఇది నానా విధమైనటువంటి పనులు, నానా విధమైన పరిచర్యలకు తయారు చేస్తూ ఉంది. కొందరిని సువార్తికులుగాను, కొందరిని ఉపదేశకులుగాను, కొందరిని కాపరిగాను, కొందరిని ప్రవచించువారిగాను, కొందరిని అపోస్తులుగాను, ఇవన్నిటిను పలు రకములైన పరిచర్యలకు తయారు చేయనటువంటి ఒక బలమైనటువంటి సుత్య జనుని, దైవజనుని మంచిగా రూపించేటువంటి సుత్య, మంచి ఆకారమును, అంటే స్టేజ్ మీద నిలబడుతున్న వ్యక్తిని మామూలుమైన వ్యక్తిగా కాక ఒక బలమైన దేవుని చేతిలో ఉన్న వ్యక్తి, దేవుని వాక్యములో ఉన్నటువంటి వ్యక్తి, ఆ వ్యక్తి యొక్క మాటల వలన ముందున్నటువంటి జనుల హృదయాలలో అద్భుతమైనటువంటి ఒక ప్రభావము పడినట్లుగా దేవుని యొక్క మాటలు అక్కడ ప్రకటించుటకు దేవుడు వాడుచున్నటువంటి ఆయుధముగా సుత్యను వాడుతున్నాడు. అంతేకాదు ఇది కేవలం ఆయుధంగా మాత్రమే కాదు, ప్రసంగి గ్రంథములో 10:10 మరొక మాట ఇలా రాయబడింది. ప్రసంగి రాసిన గ్రంథము 10:10. ఇనుప ఆయుధము మొద్దుగా ఉన్నప్పుడు దానిని పదును చేయని ఎడల పనిలో ఎక్కువ బలము వినియోగింపవలెను, అయితే కార్యసిద్ధికి జ్ఞానమే ప్రధానము. ఇక్కడ మనము చాలా ముఖ్యముగా ఆయుధము అనినది మొద్దు అయినప్పుడు ఎక్కువ బలము ఉపయోగించవలెను. రెండవది సుత్య పదును చేయనటువంటిది. ఇక్కడ ఎక్కువ బలము అని అన్నప్పుడు ఈ యిర్మీయా గ్రంథము 23:28 ఒక మాట ఇలా రాయబడింది. ధాన్యముతో పొట్టుకు సంబంధం ఏంటి? ఆయన మాటను గురించి మాట్లాడుతూ ఆయన అన్నాడు, ధాన్యముతో పొట్టుకు సంబంధం ఏంటిది? ధాన్యములో జీవం ఉంది, ధాన్యములో శక్తి ఉంది, అది మనుషులలో వేసినప్పుడు అది ఫలితమునిస్తుంది. చెత్తను మనం వేస్తే జనులలో ఏ ఫలమునిస్తుంది? అది గాలికి ఎగిరిపోవు పొట్టు వలె ఉండును. దీనికి సంబంధం ఏంటి అని ప్రభు మాట్లాడేది గుర్తించగలుగుతున్నాం. అంటే ఇక్కడ మీరు ఆ 23:28 చెత్త మాటలు, లేక ఇవి దీంట్లో ఏదో బలమున్న మాటలు కాదు, ఇవి చెత్తగా గాలి కూరికి ఎగిరిపోయేటువంటి మాటలు, అలాంటి మాటలు కాక ఇంకోరి చెప్పాలంటే చాతుర్యము కలిగినటువంటి మాటలు, ఇవి చాతుర్యము కలిగిన మాటలు కాక ఇవి సామర్థ్యము కలిగిన మాటలుగా, స్కిల్గా, ఇది బలమైనటువంటివిగా ఉండునట్లుగా దేవుడు దీనిని పదును చేస్తున్నాడు. ఇది పదునగుట
ఉక్కు కారణమో దాని కొన ఏదైతే ఉందో, అంటే చిజల్ లేకపోతే ఉలి లేకపోతే కొడవలి, దీని కొన చూపు కావాలంటే, పదును కావాలంటే అందులో విశేషంగా సామర్థ్యం కావాలి. దేవుని యొక్క దైవ జ్ఞానమో దైవ ఆత్మ బలమో ఇది ఉంటే మాత్రమే అది పదునైనదిగా జనుల ముందు ఉన్న వారిని దూసుకొని, లేక వారిలో బలమైనటువంటి ఆ యొక్క దెబ్బలు, సుత్తి అనేది దెబ్బ అని అంటాము, సుత్తి ఎలా కొడుతుందంటే చాలా దెబ్బ కొడుతుంది, ఎదురుగున్న హృదయాలనే సంధిస్తుంది, హృదయాల మీదనే ఫోకస్ దాన్ని దృష్టి పెట్టి ఆ హృదయాలను ఏ రీతిగా ప్రభు వైపుకు మరలించాలనో అలాంటి సందేశమును కలిగింప చేయనటువంటి ఒక బలమైనటువంటి ఒక సుత్తి అనేది మనము గమనించగలుగుతున్నాము. ఇక్కడ మనము మొట్టమొదటి పాయింట్ చదువుతున్నాము, దైవజనుడు సన్నుద్ధుడై ఉండుటకు ఒకటి అగ్ని చేత శుద్ధి, రెండవది పోషణ, మూడవది సాధు చేయబడ్డ. రెండవ భాగంలో మనం ఏం చదివామంటే ఖడ్గము అనునది ఇది రూపమును కలిగించినది మాత్రమే కాదు, ఇది పదును చేయచ్చు, వేదిక ముందు బలమైన వ్యక్తిగా నిలబెట్టేదిగా మనం గుర్తిస్తున్నాం. మనం క్రొత్త నిబంధనలో పౌలు గారు తిమోతికి రాస్తూ మాట అన్నాడు, ఏ పాత్ర అయితే శుద్ధి చేయబడిందో, ఏ పాత్ర అయితే శుద్ధి చేయబడిందో ఆ పాత్ర యజమానుడు వాడుకొనుటకు బలమైనటువంటిది అర్హమైనదిగా ఉండును అనేటువంటి మాట మనము గమనించగలుగుతున్నాం. మూడవ గుర్తును మనం గమనిద్దాము, అంటే రెండవ పాయింట్కి వస్తున్నాము, రెండవ విషయానికి, దైవజనుడు ప్రసంగము అనున్నది అది చాలా బలమైనదిగా ఆయుధముగా వాడబడుట, వాడునవి ఏంటి అని చదివినప్పుడు మూడవ గుర్తు అనేది నేను అద్దము అనే దానిని నేను తీసుకున్నాను. దీనిలో ఈ అద్దము అనేటువంటిది మనం ఎవరిమో మనల్ని చూపించేదే అద్దము, మన యొక్క స్థితి గతిని చూపించినటువంటిది అద్దము అనేది మనము దేవుని యొక్క వాక్యములో యాకోబు రాసినటువంటి పత్రిక 1:22 మనము ఈ మాటను మనము చదువుతున్నాం, మీరు వినువారు మాత్రమై ఉండి మిమ్మును మీరు మోసపరుచుకొనకుండా వాక్య ప్రకారము ప్రవర్తించువారునై ఉండుడి. మిమ్మును మీరు మోసపరుచుకొనకుండా, జనులు వింటున్నారు, విన్నవాళ్ళు అనుకుంటున్నారు, విన్నవాళ్ళు ఏమనుకుంటున్నారంటే దైవజనుని మోసం చేస్తున్నామే అనుకుంటున్నారు. కానీ అద్దం అనేది వేదిక మీద నుంచి మనుషులు మోసపోతున్న మనుషుల అంతరంగాలను బయటికి తీసుకొచ్చినదిగా మనము ఈ లేఖన భాగములలో చదువుతున్నాము. లేఖనం యొక్క అద్దము అనేటువంటిది మానవుని అంతరంగంలో ఉన్న ఘోర వ్యాధిని ఇది కనుగొని దీనిని బయటికి తీసుకొచ్చినటువంటిది, ఇది తెర మీదకి తీసుకొచ్చినటువంటి, ఇంకొక రీతి చెప్పాలంటే అద్దం అన్నది ఒక స్కాన్, మనిషి లోపల ఉన్నటువంటి డిఫెక్ట్స్ ఏమున్నాయో వీటన్నిటను పట్టుకొనున్నది, ఇవన్నీ కూడా అది పట్టుకొనేది బయటికి తెరపైకి తెచ్చున్నది. కొన్నిసార్లు మనము హాస్పిటల్కు ఏదైనా సమస్య అయినప్పుడు వెళ్ళినప్పుడు ఆ సమయంలో మనం స్కానింగ్కి వెళ్తాము, స్కానింగ్ రిపోర్ట్ కోసమే ఇది చూస్తుంటాం, బిఫోర్ ఆపరేషన్ ముందు, శస్త్రచికిత్స చేయుటకు ముందు ఈ అద్దం అనేటువంటిది మనిషి లోపల ఉన్నటువంటి అంతరంగాలలో ఉన్నటువంటి హృదయములో ఉన్నటువంటి మోసము, కపటము, వేషము, దుష్టతనము, సకల విధమైన పాపం అంతటిని కూడా అది అతని జీవితంలోనికి చూపించి పాపపు గ్రహింపునిచ్చినది. ఇది పాపపు గ్రహించును అనుగ్రహించినటువంటిది అర్థము. వేదిక మీద నుంచి వస్తున్నటువంటి ఆ యొక్క బోధ లేక ప్రసంగము ఎదురుమున్నటువంటి జనము విశేషముగా అది వారిని వారి అంతరంగములు ఉన్న దానిని వారికి చూపించి వారికి పాపపు గ్రహింపును, పాపపుకు ఒప్పుకోలును కలిగించేదిగా మనము లేఖన భాగంలో చదువుతున్నాము. మనము ఈ అర్థముని గురించి ఒక ఉదాహరణ ఏంటంటే, స్తెఫను మహాసభ ఎదుట నిలబడి ఉన్నాడు. ఇప్పుడు అనేక మంది ధర్మశాస్త్ర ఉపదేశకులు మరి ప్రధాన యాజకుల ముందు నిలిచున్నటువంటి స్తెఫను వారి యొక్క తన దేవుని యొక్క బలమైన పొడవైన ప్రసంగము,
తపన చేస్తున్నాడు. ఈ ప్రసంగములో హృదయములో దాగి ఉన్న దుష్టత్వమును, అక్కడ వారి హృదయంలో ఉన్నటువంటి మరుగైనటువంటి దానిని అంతటిని కూడా బయటికి తీసుకొని వచ్చాడు. వాళ్ళకు ఎక్కర్లేని కోపం వచ్చింది, పళ్ళు కొరికారు, అతనిని రాళ్ళు విసిరి రువి అతని చంపుటకు రాళ్లను వేశారు అనేది మనము చదువుతున్నాము. ఇక్కడ వారి ప్రత్యుత్తరం ఏంటంటే, వారి ప్రతీకారం ఏంటంటే, ప్రసంగకుని మీద ఉన్నది ఉన్నట్టుగా, ఉన్నది ఉన్నట్టుగా సత్యము సత్యముగా చెప్పినప్పుడు ఏమొచ్చాయంటే రాళ్ళు అతని మీదకి విసిరారు అనేది గుర్తిస్తున్నాము. ఈరోజు కూడా దైవజనులు ప్రసంగికులు ప్రసంగించే ప్రసంగాలు, ఒకటి ప్రజలలో రక్షణను తీసుకొని రావాలి, లేక దైవజనుని మీదకి రాళ్ళన రావాలి. ఇవి రెండు రాకపోతే దీనికి అర్థం ఏంటంటే, ఇది మామూలుగా బ్యాలెన్స్గా ఉన్నటువంటి ఒక సందేశం అని చెప్తాము. ఇది అటు లేక ఇటు లేక మనుషులను మెప్పించేటువంటి ప్రసంగము, మనుషులకు సంతోషము కలిగించే ప్రసంగము, ఇంకా చెప్పాలంటే నునుపైన విధముగా ప్రసంగించడము, లేక మాలిష్ చేయడము, మనుషులను మాలిష్ చేసేటువంటి ప్రసంగముగా ఉండేటువంటిదిగా ఉంటుంది ఎప్పుడు ఈ యొక్క ప్రత్యుత్తరం మన మీదకి రాకపోతే. ఒకటి రాళ్ళు రావాలి, లేకపోతే రక్షణ రావాలి. ఒకటి రక్షణన రావాలి, లేక ప్రసంగికిన లోపల నుంచి రక్తం అనగారాలి. ఈ రెండిటిలో ఒకటి ఖచ్చితంగా జరుగు చేయునదే అర్థము అనేది మనము గుర్తిస్తున్నాము. నాలుగవ గుర్తు ఇది ఖడ్గము. దైవజనుణ్ణి లేక ప్రసంగించినటువంటి వ్యక్తిని బలమైన ఆయుధముగా వాడునది ఖడ్గము. అద్దము లోపల ఉన్న వాటినన్నిటిని బయటికి తెచ్చింది, పాపపు గ్రహింపును తీసుకొచ్చింది. ఇప్పుడు ఖడ్గము అన్నది మనము గమనించినప్పుడు ఇది కుచ్చునది, ఇది కోయునది, ఇది నరుకునది, ఇది దూరునది, ఇది ఆపరేషన్లోని దిగింది. ఇంతకుముందు స్కాన్ చూసాము, ఇప్పుడు సర్జరీ చూస్తున్నాము. ఇప్పుడు అంతరంగములో ఇది లోపలనే బయటికి తెస్తే, ఈ లోపలున్న వాటన్నిటిలో దూరి గాయాలు చేసి బలమైన విధముగా అక్కడ లోపల ఒక పెద్ద ఆపరేషన్ శాస్త్ర చికిత్సను జరిగించడము. వాళ్ళందరూ మేమేమి చేయవలనని వాళ్ళందరూ అడిగారు. బాప్తీసం యోహాను కూడా ఆయన మాట్లాడుచున్నప్పుడు అదే సంగతి ప్రజలలో, సుంకరులలో, సైనికులలో మేమేమి చేయవలను అనేటువంటి ప్రత్యుత్తరము వచ్చింది. ఇది బలమైన ఆయుధములు. ఈరోజు ఇలాంటి సందేశం మాత్రమే మన జనులను రక్షించగలదు, జనులకు పశ్చాత్తాపమును రక్షణను కలిగించున్నదిగా ఉండును అనేది నాలుగవది. ఆఖరిదిగా ఐదవదిగా విత్తనము అనునది. ఈ విత్తనము అనునది, విత్తనమనే దేవుని యొక్క వాక్యము. విత్తనము జీవము గలది, విత్తనము శక్తి కలిగినటువంటిది. విత్తనము శక్తిహీనమైనది కాదు. ఏదైతే విత్తుతున్నారో దైవజనులు, అది శక్తివంతమైనది, అది జీవము వంతమైనటువంటిది, అది జీవము కలిగినటువంటిది. విత్తనము మంటిలో వేయకపోతే అది ఒంటిగా ఉంటుంది. విత్తనము మంటిలో వేయకపోతే అది ఒంటిగానే ఉంటుంది. ఎప్పుడైతే విత్తనము మంటిలో వేస్తామో లేక మనిషిలో వేస్తామో, అతని హృదయంలో విత్తుతామో, అప్పుడు అది విస్తారమైనటువంటి ఫలములను తెచ్చున్నదిగా ఉంది అనేది మనము గుర్తించగలుగుచున్నాము. మరి ముఖ్యముగా ఇలాంటి విత్తు వారిని లేక ప్రసంగికులను దేవుడు ఒక గొప్ప వాగ్దానముతో ఆయన ప్రోత్సహిస్తున్నాడు. 55వ అధ్యాయము 10వ వచనము యెషయా రాసిన గ్రంథము. వర్షము హిమమును ఆకాశము నుండి వచ్చి అక్కడికి ఎలాగూ మరలక భూమిని తడిపి విత్తువానికి విత్తనమును, భుజించువానికి ఆహారమును కలుగుటకై అది చిగుర్చి వర్ధిల్లునట్లు చేయునో, అలాగే నా నోట నుండి వచనము ఉండును. నిష్ఫలముగా నా యొద్దకు మరలక అది నాకు అనుకూలమైన దానిని నెరవేర్చును, నేను పంపిన కార్యమును సఫలము చేయును.
ఇది ప్రసంగికునికి దేవుడిచ్చే అద్భుతమైనటువంటి వాగ్దానము. మీరు ప్రసంగించండి, మీరు నిలబడి మాట్లాడండి, నా మాటలు మాట్లాడండి. సత్యము ఎవనికి ఉందో వాడు సత్యమును బట్టి మాట్లాడవలెను. సత్యమును మాట్లాడండి, ఆ మాటలు విస్తారమైనటువంటి ఫలముగా నేను ఇచ్చదను అనే మాటను గుర్తించగలుగుతున్నాము. ఫలములు అనేటువంటివి తీయని మాటలతో కాదు, పిట్ట కథలతో కాదు, లేక అనుభవాలతో కాదు, ఫలము దేవుని మాటతో మాత్రమే. రక్షణ, ఎదుగుదల, మనిషి ప్రకాశించుట అనేది కలుగును. మన ప్రయాసములకు దేవుడు ప్రసంగికులకు, బోధకులకు ఇలాంటి యొక్క సమృద్ధికరమైన పంటను దేవుడు దయచేయునుగాక. థ్యాంక్ యూ, గాడ్ బ్లెస్ యూ. థ్యాంక్ యూ అన్నన్ మైలా ఫర్ షేరింగ్ గాడ్స్ వర్డ్ విత్ ఆల్ క్లారిటీ. వి థ్యాంక్ యూ వెరీ మచ్ ఫర్ జాయినింగ్ అస్ టుడే. ఓవర్ టు డాన్. వాట్ ఎ జాయ్ టు హావ్ యు ఆల్ విత్ us ఇన్ గాడ్స్ ప్రెసెన్స్. నౌ వి విల్ హావ్ ది డెడికేషన్ అండ్ రిలీజ్ ఆఫ్ ది బుక్ Preach Better in Telugu. That will be done by our chief guest, Brother John Thomas. John Thomas, please go over here and release this book for the glory of God. In the name of the Father, Son, and the Holy Spirit, I release this book for the glory of God and for the blessing of the Telugu community. దేవునికి స్తోత్రం, అందరికి వందనాలండి. శ్రేష్టంగా ప్రసంగించడం ఎలా అన్న పుస్తకాలు ఇప్పుడు మనం ప్రతిష్ఠించాం. దాన్ని బట్టి నేను స్తుతిస్తున్నాను, దేవుని స్తుతిస్తున్నాను. స్టాన్లీ గారు పరిచయంలో 1970 నుంచి నేను పాల్గొని చాలా ఆశీర్వాదం పొంది నేను ఇలాగా ప్రసంగించడానికి కూడా నాకు కూడా అవకాశం ఉంటుంది. ఇలాగా నేను ఈరోజు ఇక్కడ నిలబడ్డానంటే ఇది దేవుని కృప. ఆ తర్వాత స్టాన్లీ గారు టీచింగ్స్ అన్నీ నాకు చాలా ఆశీర్వాదకరంగా ఉండేదండి. ప్రత్యేకంగా ఈ టైంలో కొద్ది విషయం నేను చెప్పేసి, ఎందుకు ఈ పుస్తకం కావాలా, ఎందుకు ఈ పుస్తకం అవసరం అని చెప్పడానికి కొన్ని మాటలు చెప్తాను. నేను విజయనగరంలో ఉంటున్నాను. ఎవాంజెలిన్ స్టాన్లీ గారు చెప్పినట్లే నేను ఒక మిషనరీగా, నేను నా భార్య అక్కడ ఉండి పరిచయం చేస్తున్నాము. ప్రత్యేకంగా మేము కంటోన్మెంట్ బ్యాప్టిస్ట్ చర్చ్ అక్కడ అటెండ్ అయ్యి వస్తున్నాము, దాంట్లో సభ్యులుగా ఉండి. కానీ అనేక మిషనరీస్గా అనేక సంఘానికి మేము వెళ్తున్నాం. వెళ్ళి కొన్ని సంఘాలు నాకు మాకు పరిచయం అయినదే, కొన్ని సంఘాలు మాకు పరిచయం లేదు. కానీ పరిచయం లేని సంఘాల్లో అటెండ్ అయ్యి వచ్చేస్తున్నాం. కానీ పరిచయం ఉన్న సంఘాలకి వెళ్తే అప్పుడు పాస్టర్ వాళ్ళు ఏం చెప్తారంటే, మీరు వచ్చారండి, దేవుని నడిపింపు, మీరు ఈరోజు మీరు సందేశం చెప్పాలి, వాక్యం చెప్పాలని చెప్తారు. కానీ నేను ఏం చెప్తానంటే, అలా కాదండి, మీరు దేవుని సన్నిధిలో వేచి ఉండి ఈ సంఘానికి ఈరోజు ఏది సందేశం కావాలో అది దేవుని నుంచి మీరు పొందుకుని వచ్చారు కదా, అందుకే మీరే చేయాలని చెప్పేసి నేను నిరాకరిస్తాను. అలాగే మేము
చాలా కొన్ని సంఘాల్లో వెళ్తే ఆ పాస్టర్ వాళ్ళు ఒక అంశం బైబిల్ని చదువుతారు, తర్వాత కొన్ని మాటలు చెప్పిన తర్వాత వాళ్ళ తలంపులు ఇటు అటు ఏదో ఇటు అటు వెళ్ళిపోయి వాళ్ళు ఒక ఫోకస్ లేకుండా ఉండి చూశాను. అన్ని సభలు కాదు, కొన్ని సభలు ఇలా చూస్తున్నాను. వ్యక్తి బాగా ప్రిపేర్ అవ్వకుండా వచ్చి ఏదో ఒక ఆదివారంలో ఒక ఆదివారం ఆరాధన నడిపించాలని ఒక బాధ్యతతో వచ్చి నడిపిస్తున్నట్లే నాకు అనిపిస్తుంది. నేను మాత్రం కాదు, స్టాన్లీ గారు కూడా అలాగే చాలా సంఘానికి వెళ్ళి ఈ ప్రదేశంలో విదేశంలో వెళ్ళి ప్రసంగించినప్పుడు ఈ అనుభవిస్తున్నారు. అందుకే ఇలాంటి శ్రేష్టంగా ప్రసంగించడం ఎలా అని ఒక పుస్తకం రాస్తే అది ఎంత ప్రయోజనంగా ఉంటుందని, సంఘానికి చర్చ్ ఆఫ్ దేవుని సంఘానికి ఎంత ప్రయోజనంగా ఉందని అతను ప్రీచ్ బెటర్ అని ఒక ఇంగ్లీష్ బుక్ ప్రచురించారు. దాన్ని ఇప్పుడు తెలుగు భాషలో ఇప్పుడు మనకు అందించడానికి దేవుడు సహాయం చేశారు. దాని గురించి దేవుని స్తుతిస్తున్నాను. ఈ పుస్తకం అనేకులకు ఆశీర్వాదకరంగా ఉంటుందని నేను నమ్మి దేవుని స్తుతించి ముగించుకుంటున్నాను. దేవునికి స్తోత్రం. ఐ వుడ్ లైక్ టు ఆనర్ మిస్సెస్ రెబెకా థామస్ విత్ ద ఫస్ట్ కాపీ ఆఫ్ దిస్ బుక్. రెబెకా, ఆరోగ్యకరమైన ఉపదేశములకు పేరుగాంచిన దీవెన పుస్తకముల పాఠకులకు అందరికీ కూడా ప్రభువైనటువంటి యేసుక్రీస్తు నామములో నా హృదయపూర్వక వందనాలు మీకు తెలియజేస్తున్నాను. శ్రేష్టముగా ప్రసంగించుట ఎలా అనే ఈ యొక్క పుస్తకాన్ని విడుదల చేసినటువంటి సందర్భంలో నేను కూడా దీనిలో పాలిభాగస్థరాలను కావటం దేవుని యొక్క మహాకృపగా ఇది భాగ్యంగా నేను ఎంచుతూ ఉన్నాను. స్టాన్లీ గారి పుస్తకాలు మనకందరికీ క్రొత్తవి కాదు, కానీ ప్రతిసారి ఆయన ఒక క్రొత్త పుస్తకాన్ని రచించి విడుదల చేసినప్పుడు జాతీయంగా అంతర్జాతీయంగా క్రైస్తవ సమాజానికి గొప్ప మేలు కలుగుతుందనటలో ఎటువంటి సందేహం కూడా లేదు. ప్రత్యేకంగా ఈ యొక్క పుస్తకాన్ని ఎడిట్ చేస్తున్నటువంటి సందర్భంలో నేను పొందినటువంటి అనేక దీవెనలు, అనేక ప్రయోజనాలు మీ ముందు క్లుప్తంగా ఉంచాలి అని నేను ఆశపడుతూ ఉన్నాను. ఈ యొక్క పుస్తకం నేను చదువుతున్నప్పుడు, దీన్ని ఎడిట్ చేస్తున్నప్పుడు అనేక దేవుని వాక్యాలను, అనేక ఉదాహరణలను ఆయన దీంట్లో పొందుపరిచారు. దాంట్లో మొట్టమొదటిగా పరిశుద్ధాత్మదేవుడు నాకు జ్ఞాపకం చేసింది ఏంటంటే అపొస్తల కార్యాలు 13:36 వాక్యంలో ఈ విధంగా రాయబడి ఉంది, దావీదు దేవుని సంకల్పము చొప్పున తన తరము వారికి సేవ చేసి నిద్రించి అని ఉంది. దావీదు దేవుని సంకల్పము చొప్పున తన తరము వారికి సేవ చేసి నిద్రించి. పరిశుద్ధాత్మదేవుడు నాకు జ్ఞాపకం చేసింది ఏంటంటే గతించినటువంటి తరానికి మనం బాధ్యులం కాదు, రాబోయే తరానికి కూడా మనం బాధ్యులం కాదు, కానీ మన తరానికి మనం పొందిన దానిని, దేవుడు మనకి ఇచ్చిన దానిని, ఆ యొక్క పరిచర్యలో మనం చేస్తున్న దానిని మన తరానికి అందించవలసినటువంటి బాధ్యత క్రైస్తవులమైనటువంటి మన మీద ఉంది అని పరిశుద్ధాత్మదేవుడు మరొకసారి నాకు జ్ఞాపకం చేశారు. అది మాత్రమే కాదు, ఈ యొక్క పరిచర్య నాకు ఇవ్వబడిన తలాంతుల ద్వారా, తెలివి ద్వారా, జ్ఞానము ద్వారా దేవుడు నాకు అనుగ్రహించలేదు. దేవుని యొక్క మహాకృపను బట్టి ఆయన ఈ యొక్క పరిచర్యను నాకు అప్పగించినట్లుగా నేను గుర్తించగలిగాను. మూడవదిగా మనం ఎలా ప్రసంగించాలి అనే దానిని స్టాన్లీ గారు మనకు బోధించాలని ఆయన ప్రయత్నించలేదు, కానీ ఈ పుస్తకం అంతా చదివిన తర్వాత నేను అర్థం చేసుకున్నది ఏంటంటే శ్రేష్టముగా ప్రసంగించుట ఎలా, లేకపోతే ప్రసంగించే ఈ యొక్క పరిచర్యను మన జీవితంలో మనం ఎలా మెరుగుపరుచుకోవాలి అన్నటువంటి విషయాన్ని మనకు స్పష్టంగా వివరంగా ఆయన చెప్పాలి అని ఆయన ప్రయాసపడినట్లుగా నాకు బాగా అర్థమైంది. అయితే ఈ విషయానికి సంబంధించి ఆయన అనేక ఉదాహరణలు బైబిల్ నుంచి ఇచ్చారు. దాంట్లో
ఒక్క ఉదాహరణని మీ ముందు నేను ఉంచాలి అని ఆశపడుతూ ఉన్నాను. అదేంటంటే అపొస్తలుల కార్యాలు 18:24-28 వరకు కను మనం చూసినట్లయితే అక్కడ ఒక ప్రసంగికుడు మనకు కనబడతాడు. ఆయనే అపొల్లో. అతని గురించి బైబిల్లో ఏం రాయబడిందంటే అతడు గొప్ప విద్వాంసుడు, లేఖనములలో ఆయన ప్రావీణ్యుడు, ఆత్మయందు తీవ్రత కలిగినటువంటి వాడు, కానీ యోహాను యొక్క బాప్తిసమును తెలుసుకుని ఉన్నవాడు, కానీ ధైర్యంగా బోధిస్తున్నాడు. అది చూడండి, ఆయనకున్నటువంటి ఆ యొక్క అర్హతలన్నీ, అతను గొప్ప వక్త. కానీ బైబిల్లో ఏం రాయబడిందంటే ఆయన దేవుని మార్గమును మరి పూర్తిగా తెలియచేయవలసిన అవసరం ఉంది అని దేవుడు ఒక ఇద్దరు వ్యక్తులను ఆయన దగ్గరికి పంపించారు. ఆ భార్యాభర్తల పేరే అకుల, ప్రిస్కిల్ల. వారు ఆయన ప్రసంగాన్ని విన్న తర్వాత ఆయనకి దేవుని యొక్క మార్గాన్ని మరి పూర్తిగా తెలియచేయవలసిన అవసరం ఉందని ఆయన దగ్గరకు వచ్చి ఆయనను చేర్చుకొని ఆయనతో మాట్లాడారు. ఇక్కడ ఒక అంటే ఒక సంతోషకరమైనటువంటి విషయం, లేకపోతే కరువిప్పు కలుగజేసే విషయం ఏంటంటే, ఇన్ని అర్హతలు కలిగినటువంటి అపొల్లో ఒక గొప్ప వక్త అయి ఉండి కూడా నాకు తిరిగి ఇంకొకరు నాకు బోధిస్తారా, లేకపోతే నన్ను సరిదిద్దుతారా, లేకపోతే ఒకరు చేసినటువంటి అంటే ఆ యొక్క ప్రసంగాన్ని నేను వినాలా అని అతను తన అహంకారాన్ని అంతటినీ ప్రక్కన పెట్టాడు. ప్రక్కన పెట్టి ఆయన ఆలోచించింది ఏంటంటే, నేను అర్థం చేసుకున్నాను ఈ విధంగా ఏంటంటే, నేను దేవుని యొక్క మార్గాన్ని మరి పూర్తిగా తెలుసుకోవాల్సిన అవసరం ఉంది అని దేవుడు నాకు ఒక సహాయాన్ని పంపించాడు అని అకుల, ప్రిస్కిల్ల యొక్క ఆ యొక్క సరిదిద్దుని అతడు స్వీకరించగలిగాడు. దానివల్ల ఫలితం ఏమిటంటే, అకయ అనే ఒక స్థలానికి వచ్చినప్పుడు అపొల్లో అంటే కృప ద్వారా విశ్వసించినటువంటి వారికి చాలా సహాయం చేశాడు అని ఉంది. చూడండి, అకుల, ప్రిస్కిల్ల ద్వారా ఒక సహాయాన్ని అతను పొందుకున్నాడు. తరువాత తను పరిచర్య ఎవరికైతే చేస్తున్నాడో ఆ యొక్క సభకి లేకపోతే ఆ విశ్వాసులకి చాలా సహాయం చేయగలిగాడు. నేను చెప్పబోయేది ఏంటంటే, శ్రేష్టముగా ప్రసంగించుట ఎలా అనే యొక్క పుస్తకాన్ని ద్వారా మనం సహాయం పొందినప్పుడు మనము ఎవరికైతే ప్రసంగిస్తున్నామో లేకపోతే పరిచర్య చేస్తున్నామో వారికి మనం చాలా సహాయం చేయగలగటానికి మనకు దేవుడు సహాయం చేస్తాడు అనుటలో ఎటువంటి సందేహం కూడా లేదు ప్రియులారా. అయితే దేవుని వాక్యాన్ని బోధించే ఈ యొక్క పరిచర్యలో, ప్రసంగించే ఈ యొక్క పరిచర్యలో మనం మనల్ని మెరుగుపరుచుకున్నట్లయితే క్రైస్తవ సమాజానికి గొప్ప మేలు కలుగుతుంది అనటంలో ఎటువంటి సందేహం కూడా లేదు. ఇది జరగాలి అంటే స్టాన్లీ గారు 3 విషయాలు మన ముందు పెట్టారు ఈ యొక్క పుస్తకంలో. 1 ఏంటంటే, మనం ఎవరికైతే సందేశం ఇవ్వబోతున్నామో ఆ యొక్క సందేశాన్ని నేరుగా దేవుని నుండి మనం పొందుకోవాలి. దాన్నే ఆయన రెవల్యూషన్గా చెప్తున్నారంటే ప్రత్యక్షత. 2, పొందుకున్నటువంటి ఆ యొక్క సందేశాన్ని మనం దేవుని సన్నిధిలో వేచి ఉండి చాలా చక్కగా దానిని సిద్ధపరచుకొని తయారు చేసుకొని అంటే దాన్నే ఆయన ప్రిపరేషన్గా, కన్స్ట్రక్షన్ అన్నది ఆయన మనకి 2 చూపెడుతున్నారు. ఈ పై 2 విషయాలని కూడా మనం చాలా శ్రద్ధగా కానీ మనం అంటే అనుసరించినట్లయితే దానివల్ల జరిగే ప్రయోజనం ఏంటంటే, 3 దానిని ప్రకటించడం. ఆ ప్రకటనని ప్రజెంటేషన్గా ఆయన మన ముందు ఉంచుతున్నారు. ప్రసంగించినప్పుడు ఏమవుతుందంటే, ఈ 2 మనం చాలా జాగ్రత్త శ్రద్ధ వహిస్తే ఈ యొక్క సందేశం, మనం ఇచ్చే ఈ యొక్క సందేశం నేరుగా ప్రజల యొక్క హృదయాలను చేరుకుంటుంది. దానికి ఆయన ఒక మంచి ఉదాహరణ బైబిల్ నుంచి ఇచ్చారు. అదేంటంటే Luke 3:2 మనం ఒక వ్యక్తిని కలుసుకుంటాం. ఆయన పేరే బాప్టిస్మ్ ఇచ్చు యోహాన్. ఇందాక సందేశం ఇచ్చినప్పుడు మన మైలా సాలమోన్ గారు ఆ విషయాన్ని ఆయన ఇక్కడ సంబోధించారు. దాన్ని నేను మరొకసారి చెప్పాలి అనుకుంటున్నాను. బాప్తిస్మ్ ఇచ్చే యోహాను గురించి బైబిల్ ఏం రాయబడిందంటే, జకరియా కుమారుడైన యోహాను యొద్దకు దేవుని వాక్యము వచ్చింది. జకరియా కుమారుడైన యోహాను నొద్దకు దేవుని వాక్యము వచ్చింది. ఎంత అద్భుతంగా ఉందో చూడండి. ఆయన నేరుగా దేవుని యొక్క వాక్యాన్ని అతను పొందుకున్నాడు. పొందుకున్న తరువాత తన్ను తాను సిద్ధపరచుకున్నాడు. సిద్ధపరచుకున్న తర్వాత జరిగినటువంటి ప్రయోజనం ఏంటంటే, 10 చూస్తే ప్రజలు
పన్నెండవ వాక్యంలో చూస్తే సుంకరులు, 14వ వాక్యంలో చూస్తే సైనికులు. చూడండి, సామాన్యమైనటువంటి జనులు, రెండవదిగా సుంకరులు, మూడవదిగా సైనికులు. మూడు రకాలైనటువంటి వ్యక్తులు ఆయన ఎద్దుకు వచ్చి ఒకే విషయాన్ని చెప్తున్నారు, మేమేమి చేయవలను. ఎంత అద్భుతం కదా. ఈ బాప్తిస్మ ఇచ్చే యోహాను తన యొక్క పరిచర్యలో ఎటువంటి అద్భుతాన్ని అతను చేయలేదు, కానీ అతని యొక్క ప్రసంగంలో, అతను ప్రసంగించినప్పుడు ప్రవాహం వలె పాపులు ఆయన యుద్ధకు వచ్చారు. ప్రవాహం వలె వచ్చి పశ్చాత్తాపడ్డారు, మారు మనసు పొందారు, తర్వాత బాప్తిసాన్ని వారు పొందుకున్నారు. అంటే ఆయన ఇచ్చినటువంటి ఆ యొక్క ప్రసంగంలో దేవుని యొక్క శక్తి కొట్టొచ్చినట్లుగా మనం కనబడుతున్నట్లుగా మనం చూస్తూ ఉన్నాం ప్రియులారా. ఆ తర్వాత బైబిల్లో ఏముందంటే 18వ వాక్యంలో అతడు అనేక విషయాలతో వారిని హెచ్చరించి వారి జీవితాలకు అన్వయించుకోవలసినటువంటి అనేక విషయాలు, ప్రయోగాత్మకమైనటువంటి అనేక విషయాలను వారికి బోధించినట్లుగా మనం చూస్తున్నాం. శ్రేష్టముగా ప్రసంగించుట ఎలా అనే ఈ యొక్క పుస్తకంలో స్టాన్లీ గారు మనకి అనేక హెచ్చరికలు, అనేక చిట్కాలు, మనం ప్రయోగాత్మకమైనటువంటి అనేక విషయాలు మనం అనుసరించవలసినవి పుష్కలంగా ఈ యొక్క పుస్తకంలో మనకి కనబడతాయి. చివరిగా ఈ బోధన పరిచర్యలో ఉన్న వారందరూ కూడా ఈ పరిచర్యను కొనసాగించి విజయవంతంగా ఎలా ముగించాలి అన్నటువంటి విషయానికి వచ్చినప్పటికీ శ్రేష్టమైనటువంటి ఒక ఉదాహరణగా ప్రభు అయినటువంటి యేసుక్రీస్తు యొక్క జీవితాన్ని అతి సుందరంగా చిత్రీకరించి ఆయన మన ముందుంచారు. ఎలాగంటే దాన్ని యోహాను సువార్త 17వ అధ్యాయంలో మనం చూస్తాం. దానిని ప్రధాన యాజకుని ప్రార్థనగా బైబిల్ పండితులు అభివర్ణిస్తున్నారు. దాంట్లో 4వ వాక్యానికి వచ్చినప్పటికీ ఏముందంటే, చేయుటకు నీవు నాకిచ్చిన పనిని నేను సంపూర్ణంగా నెరవేర్చి భూమి మీద నిన్ను మహిమపరుచితునే. పిల్లారా, ఈ యొక్క వాక్యాన్ని, ఈ యొక్క ప్రార్థనను అనేకసార్లు నా జీవితంలో నేను చదివాను, కానీ ఇక్కడ ఆయన తీసుకొచ్చినటువంటి విధానాన్ని కనుక మనం చూసినట్లయితే దీంట్లో ఉన్నటువంటి మర్మం ఏంటి, దీంట్లో ఉన్నటువంటి ఆ యొక్క ప్రశస్తత ఏంటి అన్నది కనుక మనం చూసినట్లయితే చాలా అబ్బురపడతాం. యేసు ప్రభువు తన యొక్క జీవితం లేకపోతే పరిచర్య చివరి ముగింపులో, చివరి దశలో తండ్రికి ప్రార్థన చేస్తూ ఆయన యొక్క పరిచర్య యొక్క నివేదికను తండ్రి ముందు ఆయన సమర్పిస్తున్నట్లుగా మనం చూస్తూ ఉన్నాం. ఆయన ఏమంటున్నాడు, నువ్వు నాకు ఒక పనిని అప్పచెప్పావు, దానిని నేను సంపూర్ణంగా నెరవేర్చాను, దాని ద్వారా ఏం జరిగిందంటే పరలోకంలో ఉన్నటువంటి తండ్రి నీ ఈ భూమి మీద నేను మహిమపరిచాను, ప్రభు నామానికి స్తోత్రం కలుగునుగాక. చూడండి ఎంత అద్భుతంగా ఉందో. అయితే మనం కానీ, దేవుడు మన చేతికి ఏ పరిచర్యనైతే ఆయన అప్పచెప్పాడు దానిని కానీ మనం సంపూర్ణంగా నెరవేర్చి దాని యొక్క ఫలితం ఏంటో తెలిసిన పరలోకంలో ఉన్నటువంటి తండ్రి ఈ భూమి మీద మహిమపరచబడతాడు. ఆ తర్వాత 7వ వాక్యానికి వచ్చినప్పటికీ ఆయన ఇంకొక మాట చెప్తున్నారు, నీవు నాకు అనుగ్రహించిన మాటలు నేను వారికి ఇచ్చి ఉన్నాను. ఇది ఇంకొక అద్భుతం. ఎలాగంటే యేసుక్రీస్తు దైవ కుమారునిగా ఆయన జ్ఞాన భండారం, ఆయన 12 సంవత్సరాల వయస్సులో ఆయన లేఖనాలను తీసి మాట్లాడుతున్నప్పుడు దైవ అంటే ఈ యొక్క లేఖనాలను సంపూటంగా తెలుసుకున్నటువంటి వారు, దైవ సందేశాన్ని ఇచ్చేటువంటి ఉపదేశకులు ఆయన యొక్క జ్ఞానాన్ని, ఆ యొక్క వాక్యంలో ఆయనకున్నటువంటి జ్ఞానాన్ని చూసి అబ్బురపడ్డారని బైబిల్ మనకు చెప్తూ ఉంది. అటువంటి ప్రభువు ఎప్పుడైనా ఎక్కడైనా ఎలాంటి సందేశం అయినా కూడా ఆయన ఇవ్వగలరు. కానీ ఆయన ఏమంటున్నారంటే 7వ వాక్యంలో, నీవు నాకు అనుగ్రహించిన మాటలు, నా స్వంతంగా లేదు, నాకు జ్ఞానం ఉంది, నాకు తెలుసు లేఖనాలు, కానీ నా అంతట నేను ఎక్కడా కూడా ఏ సందేశాన్ని నేను ఇవ్వలేదు ఈ ప్రజలకు. నీవు ఏ మాటలు అయితే నాకు ఇచ్చావో ఆ మాటలనే వారికి నేను ఇచ్చి ఉన్నాను. ప్రియులారా, ఇది నాకు ఒక కనువిప్పు కలిగించినటువంటి ఒక విషయం. ఎలాగంటే ఇందాక మాట్లాడుకున్నట్టు 1982వ సంవత్సరంలో బ్లెస్సింగ్ యూత్ మిషన్లో మేము మిషనరీలుగా జాయిన్ అయ్యాం. అప్పటి నుంచి కూడా స్టాన్లీ గారు, ఆయన సతీమణి లిలియన్ స్టాన్లీ గారు నాకు అనేక అవకాశాలను కల్పించారు, ప్రసంగించే అవకాశాలు, అనేక రాష్ట్రాలలో ప్రసంగించే అవకాశాలు నాకు కనిపించారు. అయితే ఇప్పుడు కూడా నేను ప్రసంగించినప్పుడు దాదాపు 42 సంవత్సరాల యొక్క అనుభవం ఉంది, దేవుని వాక్యం నాకు తెలుసు, నేను ఎక్కడికైనా వెళ్ళి సందేశం ఇవ్వగలడం అన్నటువంటి ఆ యొక్క అహంకారాన్ని ప్రక్కన పెట్టి
నిజంగా ఈ యొక్క పరిచర్యలో నన్ను నేను మెరుగుపరుచుకోవాలంటే, నిజంగా ఇచ్చే ఆ యొక్క సందేశం ప్రజల యొక్క హృదయాలకు చేరుకోవాలి అంటే నేను చేయవలసింది ఏంటంటే, ఈ యొక్క వాక్యం ద్వారా నేర్చుకున్నది యేసు ప్రభు యొక్క శ్రేష్టమైన మాదిరికరమైన ఆయన జీవితం, ఆయన యొక్క పరిచర్య నుండి నేను నేర్చుకున్నది ఈ యొక్క పుస్తకం ద్వారా ఏంటంటే, దేవుని నుండి నేరుగా ఆ యొక్క సందేశాన్ని పొందుకొని, ప్రభువా నువ్వు ఏ సందేశం అయితే నువ్వు నాకు ఇస్తున్నావో ఆ సందేశాన్నే నేను నీ ప్రజలకు నేను అందిస్తున్నాను అని చెప్పినప్పుడు, అప్పుడు ఏమవుతుందంటే ఆ సందేశం నేరుగా ప్రజల యొక్క హృదయాలకు చేరుకుంటుంది. ప్రియులారా, ఎటువంటి సందేహం కూడా లేదు, యేసు ప్రభు తన యొక్క పరిచర్య ముగింపులో విజయవంతంగా ఎలాగైతే ముగించారో అలాగే ఈ పుస్తకాన్ని కానీ మనం చదివి మన యొక్క పరిచర్య యొక్క అంటే ఈ యొక్క ప్రసంగించే యొక్క పరిచర్యను మనల్ని మనం మెరుగుపరుచుకున్నట్లయితే, మనం చేసే ఈ యొక్క పరిచర్య తరువాత నిశ్చయంగా యేసు ప్రభు ప్రార్థించినట్లు తండ్రికి మనం కూడా ప్రార్థించి విజయవంతంగా ఈ యొక్క పరిచర్యను మనం ముగించగలడం అన్నట్లు ఎటువంటి సందేహం లేదు. ఈ యొక్క పుస్తకం అంతటినీ మీ ముందు పెట్టడానికి కొద్ది మాటల్లో నేను పెట్టలేను, కానీ ఏంటంటే ఈ యొక్క పుస్తకం కానీ మీరు చదివినట్లయితే, ఎంతమంది యొక్క పరిచర్యలు ఉన్నారో ఈ పుస్తకాన్ని మీరు చదివినట్లయితే, ఆ యొక్క పరిచర్యలో ఎటువంటిదంటే ఒక విప్లవాత్మకమైనటువంటి మార్పు తప్పనిసరిగా వస్తుందనటంలో ఎటువంటి సందేహం లేదని మీకు నేను తెలియజేస్తూ, మరొకసారి ప్రభు అయిన యేసుక్రీస్తు నామంలో మీకు అందరికీ నా వందనాలు తెలియజేస్తూ దీనిని ముగిస్తున్నాను. థ్యాంక్ యూ. ఐ వుడ్ లైక్ టు ఆనర్ ఎ ఫ్యూ మోర్ ఫ్రెండ్స్ హూ హ్యావ్ గ్యాదర్డ్ హియర్, హూ హ్యావ్ కమ్ హియర్ as special guests with the first set of the copies of this book. Myla Salomon. Thank you for coming. Thank you, Anna. Thank you so much. Oswald Smith, Myla Salomon's son, who would follow his father's suit in the ministry. Thank you. Preach well. Thank you so much. Then Ruth, please come. Ruth is one of the proofreaders, and today is her birthday. Happy birthday. Thank and you. Many happy returns Thank of the you, day. Please. God bless Thank you. You so much. Then Prashant Kumar. This is Chinnu's mommy and Prashant Kumar is Chinnu's dad. Thank you very much for all your help in the ministry. God bless you. Thank you. Praise God for this program. ఈ కార్యక్రమానికి దేవుణ్ణి మహిమపరుస్తూ ఉన్నాం. వి గివ్ ఆల్ ద గ్లోరీ టు గాడ్ ఫర్ దిస్ బుక్ ప్రీచ్ బెటర్. శ్రేష్టముగా ప్రసంగించుట ఇట్లు అనేటువంటి ఈ పుస్తకానికి దేవునికి మహిమ చెల్లిస్తూ ఉన్నాం. ఎస్పెషల్లీ యాస్ ఇట్ ఈస్ రిలీజ్డ్ టుడే ఫర్ ద గ్లోరీ ఆఫ్ గాడ్ అండ్ ఫర్ ద బెనిఫిట్ అండ్ ఎడిఫికేషన్ ఆఫ్ ది తెలుగు స్పీకింగ్ క్రిస్టియన్ కమ్యూనిటీ ఆల్ ఓవర్ ద వరల్డ్. ప్రపంచవ్యాప్తంగా తెలుగు మాట్లాడేటువంటి క్రైస్తవులకు మరియు ప్రసంగికులకు లాభదాయకరంగా ఈరోజు విడుదల చేయబడినటువంటి ఈ పుస్తకానికై దేవుని నేను ప్రత్యేకంగా మహిమపరుస్తూ ఉన్నాను. బై ద సావరిన్ గ్రేస్ ఆఫ్ గాడ్ ఐ స్టార్టెడ్ ప్రీచింగ్ ఇన్ ద ఇయర్ 1963 వెన్ ఐ వాస్ జస్ట్ ఎ ఫ్రెషర్ ఇన్ కాలేజ్. కళాశాలలో చదువుకున్నటువంటి దినాల్లోనే 1963 దేవుని మహాకృపను బట్టి అప్పటి నుండే నేను ప్రసంగించడం మొదలు పెట్టాను. అండ్ ఐ హావ్ బీన్ ప్రీచింగ్ ఎవర్ సిన్స్. ఇప్పటి వరకు నేను ప్రసంగిస్తూనే ఉన్నాను. ఆఫ్టర్ 44 ఇయర్స్ ఆఫ్ మై మినిస్టీరియల్ ప్రీచింగ్ ఎక్స్పీరియన్స్ ద లార్డ్ స్పోక్ టు మీ వెరీ స్పెసిఫికలీ అండ్ డెఫినెట్లీ that I should pass on whatever I have learned in the preaching ministry to the next liners. 44 సంవత్సరాల నా ప్రసంగ అనుభవం తర్వాత దేవుడు ప్రత్యేకంగా నాతో మాట్లాడి నా హృదయంలో ఉంచినటువంటి భారం ఈ ప్రసంగించడం గురించి తర్వాత తరం వారికి నేను నేర్పించాలి అనేటువంటిది. So after 44 years in the year 2007 we gathered over 250 men of God and women of God in the ministry of the word from all over India in the town of Trichy.
భారతదేశం యొక్క నలుమూలల నుండి ప్రసంగికులను ప్రసంగి పరిచర్యలో ఉన్నటువంటి వారిని మేము తిరుచిలో 2008 తిరుచిలో ప్రసంగించడం గురించిన ఒక సదస్సు జరపడం జరిగింది. అండ్ దెన్ దట్ వాస్ రిపీటెడ్ ఇన్ నాగ్పూర్ ఇన్ 2008. 2008 అది నాగ్పూర్ లో కూడా హిందీలో జరగడం, ఇంగ్లీష్ నుండి హిందీలో జరగడం జరిగింది. ఇన్ ట్రిచి దట్ వాస్ ఇంగ్లీష్ టు టమిళ్. తిరుచిలో అది ఇంగ్లీష్ నుండి తమిళకి. అండ్ ఇన్ నాగ్పూర్ దట్ వాస్ ఆబ్వియస్లీ ఇంగ్లీష్ టు హిందీ. నాగ్పూర్ లో అది ఇంగ్లీష్ నుండి హిందీకి జరిగింది. యాజ్ సిస్టర్ రెబెకా సో బ్యూటిఫుల్లీ అవుట్లైన్డ్ ఐ ప్రీచ్డ్ ఆన్ దీస్ త్రీ హెడింగ్స్. రెబెకా గారు ఇప్పుడు చెప్పిన విధంగానే ఈ మూడు అంశాల మీద నేను ప్రసంగించడం జరిగింది. నంబర్ 1, హౌ టు రిసీవ్ మెసేజెస్ ఫ్రమ్ గాడ్. మొదటిగా దేవుని నుండి ప్రసంగాన్ని పొందుకొనుట ఎట్లు. నంబర్ 2, హౌ టు కన్స్ట్రక్ట్ దట్ రెవలేషన్ యాజ్ ఎ సర్మన్. పొందుకున్నటువంటి సందేశాన్ని ప్రసంగంగా నిర్మించడం ఎట్లు అనేది తర్వాత. థర్డ్లీ అండ్ ఫైనలీ, హౌ టు ప్రెసెంట్ ఇట్ ఆర్ ప్రొక్లైమ్ ఇట్ ఆర్ ప్రీచ్ ఇట్ టు ద కాంగ్రిగేషన్ ఫ్రమ్ ద పల్పిట్. మూడవదిగా ఆ సభికులకు, సంఘంలో ఉన్నటువంటి విశ్వాసులకు దాన్ని ఎలా ప్రసంగించాలి అనేటువంటిది. దెన్ ఐ వాస్ ఫర్దర్ బోర్డెన్డ్ దట్ దీస్ లెసన్స్ which were intensely and immensely practical must be made available in book form. ee moodu amshalu meeda prasanginchinatvanti ee sadasuni pratyekanga oka pustaka roopamlo vidudala cheyalanetvanti oka bharam naaku kaligindi. And then that came out in English under the title Preach Better. అది ఇంగ్లీష్ లో ప్రీచ్ బెటర్ అనేటువంటి పుస్తకంగా బయటకు వచ్చింది. And in Tamil it came out under the title Innum నేర్తియాయ్ ప్రసంగిప్పది ఎప్పటి. తర్వాత అది తమిళ్లో ఇన్నుం నేర్తియాయ్ ప్రసంగిప్పది ఎప్పటి అనేటువంటి పుస్తకంగా బయటకు వచ్చింది. And that was also released subsequently in Hindi. అలాగే హిందీలో కూడా అది విడుదల చేయడం జరిగింది. Now we have it by the grace of God for the glory of God in Telugu. దేవుని మహాకృపను బట్టి ఈ రోజు అది తెలుగులో కూడా విడుదల చేయడం జరిగింది. ఐ డిడ్ నాట్ టీచ్ ది ఆడియన్స్ ఆర్ దోస్ హూ హావ్ గ్యాదర్డ్ యాస్ టు హౌ టు ప్రీచ్ బట్ హౌ టు ప్రీచ్ బెటర్. సాధారణంగా నేను నా ముందున్నటువంటి శ్రోతలకు నేను ఎలా ప్రసంగించాలి అనేది చెప్పట్లేదు, కానీ ఎలా శ్రేష్టంగా ఎలా ప్రసంగించాలి అనే విషయాన్ని నేను చెప్తున్నాను. దిస్ వాస్ ఆఫ్టర్ ద విజన్ ఆఫ్ మోసెస్. మోషేకి కలిగినటువంటి దర్శనం తర్వాత ఇది. జాషువా వాస్ నాట్ వెరీ హ్యాపీ అబౌట్ టూ యంగ్ మ్యాన్ హూ స్టేడ్ బిహైండ్ స్టిల్ ప్రొఫెసైయింగ్. జాషువా, యెహోషువా ఇది చాలా సంతోషంగా ఉన్నటువంటి ఒక విషయంగా చూడలేదు, సంతోషంగా లేడు ఈ విషయంలో. ఇద్దరు వ్యక్తులు దీర్ఘదర్శనం చెప్పడానికి వాళ్ళు వేచి ఉండడాన్ని బట్టి. బట్ వాట్ డిడ్ మోసెస్ సే? మోషే ఏం చెప్పాడు? ఓ డోంట్ స్టాప్ దెం. వాళ్ళని ఆపొద్దు. లెట్ ఆల్ ద పీపుల్ ఆఫ్ గాడ్ బికమ్ ప్రొఫెట్స్. వై నాట్? దేవుని బిడ్డలు అందరూ ప్రవక్తలుగా మారాలి, దీర్ఘదర్శనం చెప్పాలి అని చెప్పి మాట్లాడుతున్నారు. దట్ వాస్ ద పెంటెకోస్టల్ ప్రొఫెసీ గివెన్ బై జోయెల్. యోవేలుకు ఇచ్చినటువంటి పెంతెకోస్త ప్రవచనం కూడా అదే. ఇన్ ద లాస్ట్ డేస్ ఐ విల్ పోర్ అవుట్ మై స్పిరిట్ అపాన్ ఆల్ ఫ్లెష్, నాట్ జస్ట్ ఎ సెలెక్టెడ్ గ్రూప్ ఆఫ్ గాడ్స్ పీపుల్ బట్ ఆల్ ఆఫ్ గాడ్స్ పీపుల్. అంత్య దినాల్లో అందరి మీద నా ఆత్మను కుమ్మరిస్తాను అని అంటున్నాడు. ఏదో కొంతమంది ఎంపిక చేయబడిన వారి మీద కాదు, కానీ అందరి మీద నా ఆత్మను కుమ్మరిస్తాను అని అంటున్నాడు. అండ్ వాట్ ఇస్ ద ఇమీడియట్ అవుట్కమ్? దాని యొక్క ప్రతిఫలం ఏంటి? యువర్ యంగ్ మెన్ అండ్ యువర్ యంగ్ విమెన్ షాల్ ప్రొఫెసీ, ప్రొక్లెయిమ్, డిక్లేర్, స్పీక్ ఫోర్త్. మీ యవ్వనస్సులు అందరూ దేవుని యొక్క వాక్యాన్ని, ఆయన సందేశాన్ని ప్రసంగిస్తారు అని చెప్తున్నారు. పాల్ కాట్ దట్ విజన్. అపొస్తలైన పౌలు ఆ దర్శనాన్ని పట్టుకున్నాడు. ఇన్ ఎఫెసియన్స్ 4 చాప్టర్ హి వాస్ స్పీకింగ్ అబౌట్ ద 4 ఆర్ ద 5 ఫోల్డ్ మినిస్ట్రీ గాడ్ హస్ గివెన్ ఆర్ ది అసెండెడ్ క్రైస్ట్ హస్ గివెన్ యాస్ గిఫ్ట్స్ టు ద చర్చ్. ఎఫెసీలకు రాసిన పత్రిక 4వ అధ్యాయంలో ఆయన 5 విడతల దర్శనం గురించి మాట్లాడేటప్పుడు దీన్ని మాట్లాడుతున్నారు. అపోస్టల్స్, అపోస్తలు, ప్రొఫెట్స్, ప్రవక్తలు, ఎవాంజెలిస్ట్స్, సువార్తికులు, పాస్టర్స్, సేవకులు, టీచర్స్, బోధకులు. ఫర్ వాట్? ఎందుకని? టు మేక్ ఎవ్రీ బిలీవర్ ఎ మినిస్టర్. ప్రతి ఒక్క విశ్వాసిని దేవుని సేవకునిగా మార్చడం కోసం. నాట్ ఓన్లీ ఎడిఫైయింగ్ గాడ్స్ పీపుల్, కొంతమందిని మాత్రమే కాదు, ఆల్సో ఎక్విపింగ్ దెం ఫర్ మినిస్ట్రీ. వాళ్ళందరినీ దేవునిలో ఎదిగే వారిగా చేసేవారు చేయడానికి. సో ఐ ఆల్వేస్ బిలీవ్ ద మినిస్ట్రీ
ఆఫ్ ఎవ్రీ మినిస్టర్ షుడ్ మేక్ ఎవ్రీ బిలీవర్ ఏ మినిస్టర్. సేవ అనేది ప్రతి ఒక్క సేవ విశ్వాసిని సేవకుడిగా మార్చేదిగా ఉండాలని నేను నమ్ముతాను ఎప్పుడు. అండ్ అపాస్టల్ పాల్ వాస్ ఏబుల్ టు బోల్డ్లీ డిక్లేర్ టువర్డ్స్ ద ఎండ్ ఆఫ్ హిస్ లైఫ్, ఐ హావ్ కెప్ట్ బ్యాక్ నథింగ్ దట్ వాస్ ప్రాఫిటబుల్ టు యు. లాభదాయకరంగా నాకు నిలిపి ఉండడానికి ఏది నేను పెట్టుకోలేదని చెప్పి తన జీవిత సేవా జీవితం అంతంలో పౌలు గారు దాన్ని చెప్తున్నారు. అండ్ ఆన్ దిస్ అకేషన్ ఆఫ్ రిలీజ్ ఆఫ్ ద బుక్ ప్రీచ్ బెటర్ ఇన్ తెలుగు, వీ వాంట్ టు థ్యాంక్ఫుల్లీ అండ్ గ్రేట్ఫుల్లీ రిమెంబర్ ఎ ఫ్యూ ఇండివిజువల్స్. ప్రత్యేకంగా ఈరోజు విడుదల చేయబడినటువంటి ఈ పుస్తకానికి సంబంధించినటువంటి ఈ రోజులో నేను కొంతమందిని నేను జ్ఞాపకం చేసుకోవాలనుకుంటున్నాను. వన్ ఈస్ అవర్ ప్రెషియస్ ఎల్డర్ బ్రదర్ థామస్ కాంతయ్య, హూ ఈస్ ఇన్ హైదరాబాద్. హైదరాబాద్లో ఉన్నటువంటి సహోదరుడు థామస్ కాంతయ్య గారు, హీ టుక్ పెయిన్స్ టు ట్రాన్స్లేట్ ద ఎంటైర్ మెటీరియల్ ఫ్రమ్ ఇంగ్లీష్ టు తెలుగు. ఇంగ్లీష్లో నుండి దీన్ని తెలుగులోనికి అనువాదం చేయడానికి ఆయన ఎంతో వేదనలు గుండా కష్టాలు గుండా వెళ్ళాడు. అండ్ ద సేమ్ వాస్ సో బ్యూటిఫుల్లీ ఎడిటెడ్ బై అవర్ డియర్ సిస్టర్ రెబెకా థామస్. ఎంతో అద్భుతంగా దాన్ని ఎడిట్ చేయడంలో రెబెకా థామస్ గారు శ్రమ మనకు దీంట్లో కనబడుతుంది. అండ్ దెన్ ఇట్ వెంట్ త్రూ సెవెరల్ స్టేజెస్ ఆఫ్ ప్రూఫ్ రీడింగ్. అనేక సరిదిద్దటం అనేటువంటి ప్రూఫ్ రీడింగ్ ఉండదు. ఇది పుస్తకం చాలా స్టెప్పులుగా వెళ్ళింది. చిన్ను డిడ్ లాట్ ఆఫ్ ప్రూఫ్ రీడింగ్. నేను చాలా ప్రూఫ్ రీడింగ్ చేశాను. అండ్ హిస్ మదర్ రూత్ డిడ్ సమ్ ప్రూఫ్ రీడింగ్. రూత్ కుమారి గారు చాలా ప్రూఫ్ రీడింగ్ చేశారు. అండ్ వీ హ్యావ్ ఎ సిస్టర్ పాస్టర్ పరిశుద్ధ కుమారి నియర్ గుంటూర్, షీ డిడ్ లాట్ ఆఫ్ ప్రూఫ్ రీడింగ్. గుంటూరులో ఉన్నటువంటి పరిశుద్ధ కుమారి గారు కూడా దీంట్లో సహకరించారు. అండ్ అట్ ద ఫైనల్ స్టేజ్ అవర్ డియర్ ఎల్డర్ బ్రదర్ సాలమోన్, హీఈస్ ఎ రెసిడెంట్ ఇన్ గుంటూర్. He, along with another friend, they helped us to come to the final stage of proofreading. Chivari gattamlo vachetappatiki Guntoorlo unnatundi Salman garu kuda deentlo sahayam cheyadam jarigindi. And the page setting was done by none other than Chinnu himself. Page setting kuda cheyadam jarigindi na dwara. Now we have got it in now 4 languages. Ippudu idi 4 bhashallo andubatlo ayindi, andubatloku vachindi. We are aiming at and we are hoping that we will be able to release this book in 6 more languages, because usually my books go in 10 languages of India. సాధారణంగా నేను రాసినటువంటి పుస్తకాలన్నీ ఇండియాలో ఉన్నటువంటి 10 భాషల్లో తర్జుమా చేయబడలాగా ఇది ఇప్పటికీ 4 భాషల్లో అందుబాటులోకి వచ్చింది. మిగిలిన 6 భాషల్లో కూడా ఇది అందుబాటులోకి రావాలి అని మనం ప్రార్థిస్తున్నాం, వస్తుందని ఆశిస్తున్నాం. We are also very delighted to offer this Telugu book, Preach Better, free to all the full-time servants of God. సంపూర్ణ కాల సేవకులుగా ఉన్నటువంటి వారందరికీ ఈ పుస్తకాన్ని ఉచితంగా ఇవ్వడంలో మేము చాలా సంతోషిస్తున్నాం. You may be an evangelist. మీరు ఒక స్వార్థికుడిగా స్వార్థికుడై ఉండొచ్చు. A pastor. ఒక బోధకునిగా ఉండొచ్చు. Preacher. ఒక ప్రసంగికుడిగా ఉండొచ్చు. Whatever, if you are a full-timer in the ministry of God's word. ఇట్లా ఏదైనా సరే నువ్వు సంపూర్ణ కాల సేవకుడిగా ఉంటే చాలు. This is your free copy. Simply for the asking. మీరు అడగడం ద్వారా ఈ కాపీని మీరు ఈ ప్రతిని మీరు ఉచితంగా పొందుకోవచ్చు. All that you have to do is to give your address or send your address by WhatsApp to the number you see here on the screen. ఇక్కడ స్క్రీన్ మీద కనపడుతున్నటువంటి నెంబర్కి మీ యొక్క అడ్రస్ని మీరు పంపిస్తే చాలు. Send your address very clearly. We mean postal address to the number you see here by WhatsApp. మీరు పంపించే మీ అడ్రస్ పంపించేటప్పుడు మీ చిరునామాను మీరు పంపించేటప్పుడు చాలా స్పష్టంగా పిన్ కోడ్ నెంబర్ ఫోన్ నెంబర్తో మీ చిరునామాను పంపించండి, సో దట్ మీకు పోస్టల్లో మీకు అది ఇంటికి వచ్చి చేరులాగా. దిస్ ఆఫర్ ఈస్ వ్యాలిడ్ టిల్ ది ఎండ్ ఆఫ్ ది మంత్ ఆఫ్ ఆగస్ట్ ఓన్లీ. ఆగస్టు మాసం మాత్రమే ఈ ఉచిత కాపీ అందుబాటులో ఉంటుంది. ఫర్ అదర్స్ యు హావ్ టు పే 100 రూపీస్ ప్లస్ పోస్టేజ్ ఫర్ దిస్ బుక్. ఇతరులకు ఈ ప్రతి కేవలం 100 రూపాయలు మాత్రమే మరియు మీకు పోస్టేజ్ ఛార్జెస్ ఉంటాయి. ఇఫ్ యు ఆర్డర్ 10 or more copies, యు గెట్ ఎ లిబరల్ డిస్కౌంట్ ఆఫ్ 30%. 10 లేదా అంతకన్నా ఎక్కువ ప్రతులు మీరు అడిగినట్లయితే మీకు 30% తగ్గుబడితో వస్తుంది. వన్స్ అగైన్ ఆల్ ద ఫుల్ టైమ్ సర్వెంట్స్ ఆఫ్ గాడ్,
Telugu speaking full time servants of God, please send your address to the number you see on the screen and this book is yours free. స్క్రీన్ మీద కనపడుతున్నటువంటి ఈ నంబర్కి సంపూర్ణ కాల సేవలో ఉన్నటువంటి ప్రతి ఒక్కరూ మీకు కావాలంటే ఈ నంబర్కి మీరు అడ్రస్ పంపించండి, మీ చిరునామాను పంపించండి, ఇది మీకు ఉచితంగా పంపబడుతుంది. ఆర్డర్ ఫర్ ఎక్స్ట్రా కాపీస్ టు గివ్ అవే టు యువర్ ఫ్రెండ్స్. మీ స్నేహితులకి, మీ తోటి విశ్వాసులకి ఇవ్వడానికి మీరు ఎక్కువగా మరిన్ని ప్రతులను మీరు అడగండి. థ్యాంక్ యూ అండ్ గాడ్ బ్లెస్ యూ. థ్యాంక్ యూ. షాల్ వి ప్రే? ప్రార్థించుకుందాం. గ్రేషియస్ హెవెన్లీ ఫాదర్, పరలోకమందున మా కృపగలిగిన తండ్రి, వి థాంక్ యు ఫర్ దిస్ బ్లెస్డ్ అకేషన్, ఈ ఆశీర్వాదకరమైనటువంటి ఈ దినానికై మీకు వందనాలు. థాంక్ యు ఫర్ యువర్ వర్డ్, మీ వాక్యానికై మీకు వందనాలు. థాంక్ యు ఫర్ ట్రస్టింగ్ us విత్ యువర్ వర్డ్, మీ వాక్యం ద్వారా మీ వాక్యంలో మమ్మల్ని నమ్ముతున్నందుకు మీకు వందనాలు. థాంక్ యు ఫర్ అనాయింటింగ్ us టు ప్రీచ్ యువర్ వర్డ్, మీ వాక్యాన్ని బోధించడానికి మీరు ఇస్తున్నటువంటి అభిషేకానికై మీకు వందనాలు. థాంక్ యు ఫర్ ఎనేబులింగ్ us టు పబ్లిష్ యువర్ వర్డ్ ఇన్ ప్రింట్ ఫామ్, ముద్రించడానికి మీ వాక్యాన్ని మాకు ఇస్తున్నందుకు మీకు వందనాలు. థాంక్ యూ లార్డ్ ఫర్ దిస్ బుక్ ప్రీచ్ బెటర్, శ్రేష్టంగా ప్రసంగించడం ఎలా అనేటువంటి ఈ పుస్తకానికై మీకు వందనాలు. థాంక్ యూ ఫర్ దిస్ తెలుగు ఎడిషన్ దట్ వి హావ్ రిలీజ్డ్ టుడే, ఈ రోజు మేము విడుదల చేసినటువంటి ఈ తెలుగు పుస్తకానికై మీకు వందనాలు. లెట్ ఆల్ గ్లోరీ అండ్ ప్రైజ్ బిలాంగ్ టు యు, సమస్త మహిమ ఘనత మీకే చెల్లును గాక. ఎడిఫై యువర్ పీపుల్, మీ ప్రజలకు మీరు క్షేమాభివృద్ధి కలుగజేయండి. ఎక్విప్ యువర్ సర్వెంట్స్, వారి సన్నద్ధులుగా చేయండి. అండ్ లెట్ యువర్ కింగ్డమ్ ఎక్స్పాండ్, మీ రాజ్యం విస్తరించబడును గాక. వి గివ్ యు ఆల్ గ్లోరీ ఆనర్ అండ్ ప్రైజ్, మీకే సమస్త మహిమ ఘనత చెల్లిస్తున్నాం. ఇన్ జీసస్ నేమ్ వి ప్రే, యేసు నామములో అడుగుచున్నాము. ఆమేన్. నౌ మే ద గ్రేస్ ఆఫ్ అవర్ లార్డ్ జీసస్ క్రైస్ట్ అండ్ ద లవ్ ఆఫ్ గాడ్ అండ్ ద ఫెలోషిప్ ఆఫ్ ద హోలీ స్పిరిట్ బి విత్ యు ఆల్. Amen.